भाई तो सड़ा भाई अरे ମୋ ଭାଇ ଖରା ଦଶରଥରେ ଥିଲା ମୃତ୍ୟୁ ମୁଖରେ ନା ନା ମୋ ଭାଇମାନେ ମୃତ୍ୟୁ ମୁଖରେ ଦୁଷ୍ଟ କୁଳାଙ୍ଗାର ଜଟାଧାରୀ ମୋ ଭାଇମାନଙ୍କୁ ମାରି ନେଲୁରା ତତେ ମୁଁ ଆତ୍ମ ଛାଡ଼ିବିନି କଳେ ବଳେ କୌଶଳେ ଏହାର ଉଚିତ ପ୍ରତିଶୋଧ ନେବି ହଁ ଭାଇମାନଙ୍କର ମୃତ୍ୟୁ ମୁଖରେ ନା ନା ଆଉ ବିଳମ୍ବ କରିବିନି ମୋ ଭାଇମାନଙ୍କର ମୃତ୍ୟୁ ଖବର ମୁଁ ଜ୍ୟେଷ୍ଠ ଭ୍ରାତ ଲଙ୍କା ଅଧିପତି ରାବଣଙ୍କୁ କହିବି ଯାଇ ଭାଇମାନଙ୍କର ମୃତ୍ୟୁ ଖବର ହଁ ଭାଇମାନଙ୍କର ମୃତ୍ୟୁ ଖବର ଭାଇ ଖରା ଦୂଷଣଙ୍କ ବାଧ ନେତ୍ର ପଥେ ଦେଖି ଲଙ୍କା ଗଡ଼କୁ ବୋଲିଣ ଗଲା ସୁର୍ପଣା केनता है करी सही ठेबार पाएनी बोली नेहला मते बोले देखिला ना मारी केनता करी जीप के हाथे लमे देनी आके केनता कर देने मोला से बोला के जे छाड़ी केनता करी कोनी बोली भुरकुटी नेहले हे जे थी ना मुई बोले कुटकुटी मोर महंगी पिला चुटचुटी हेला नेहले रोजा बने मरी गले ताकर महंगी पिला हेसने खाए बे पीबे सीबे रहेबे आमे चाकर लोग मरी गले गो हमर महंगी पिला गुलगुला ओते काना रोजा इंश्योरेंस कर दीछे जे मरमी का मन्ना ने का जमीन बाड़ी लिखी दीछे जे मरमी होए हुआ है हेले ने हेले मर जाओ अबे दादा चल वो खरीदे इछे आबो दादा धा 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 कल जई थिला काबो दादा केनता हेला का पी दे थिला पैन पटनिया तार कोनिया पैन छुपे अरे पी दई थिला मोहद पेटे तार कोनिया पहन छुपे तार कोनिया पहन छुप भल को बाती करे भल को बाती कर पेट करे ओए ओए बोदा केनता हेला तो दादा आर पियासु देखु छुके केनता हे बोले ना जेडा है उठा रोजा जी मां महजी पिला डाकी चल ए बुआ कट ए करे ना रे दादा सब यानी ना रोजा बोलबा लोग सजी ने बाजे रोजा घर के समसी नुआ धुती खने डाबे डुबा करे नामा भइले नुआ धुती बोले ठौ मला कन्या टिके लुडे देखमा ए कहू छु मला लोग बोला कि सुना टाटा बेले हेले जानबा के जे रोजा मने गजा पलंग का ऊपर ने ओके थी सब के गदी हने रोजा के नाम लदी भरा से रोजा घर गदी गजा पलंग का ऊपर ने जे बोले प्रभु ये बुआ दादा ता फूल पड़ी छे केबो आदा केनता डाटा गदी दे इने होथिला के रोजा लदी बुझे धन्य रे रोजा दादा आम के घर के समय दो थिला के आने तो हे सिंह द्वारा जुग थिनु आज मोला जे सुना घर भीतर के समय देखलु केते दिनो नहीं केते दिनो एंता दिसु दिला नहीं मरी थिले और केते दिन तक सुई दा किए जन छी धन्य रे रोजा हजार टका दे करी खाई पार छे पी पार छे गाड़ी मोटर चढ़ी पार छे नर्तकिया ने नचे पार छे अरे मत पान पी पार छे एंता फटा कथली दे दिसु जे मुई गदी बोल छे लड़की उड़ा दे थोड़ी खिलु केनता पल्लू ढली हो रोजा केनता पल्लू ढली अरे बिहा भोजी ने खिची दो तिलु 5 खली 10 खली
ভাবি গল আমকে হেলা কাল তবে তো মলরে ভাবি গল আমকে হেলা কাল রোজা ঘরে বিপদ পড়িছে বদদা পড়িয়েছে মুরুদান্ধা পেলে দাদা নালকে কলে কলে পড়ছে মলা লোক গোলা সলকাই করি পকছে আরে দেবু হেড়া ছিটকি ଯିବା নাল ভিতরকে ইটা কেনতা হেই পড়িছে দেখি হ্যাঁ কেনতা হেই পড়িছে বদদা দেখ পড়িছে ছটকা তার মাহেজি কে তো সাঙ্গে নেই নেলা রখি দেলা দুটে লঙ্কা আবো দাদা ই মাহেজি কপড়া লতা কেনতা জব হারছে রোজা ঘরে কেন ধুতি ধুতা খড়ে ডাটটাকে রোজা বলবার লোক কে বলছে আমার রোজা মানে কনিয়া রখিছিলে কে বলছে তার কনিয়া না লটকা জেনরা বলেছে জেনে রহলে রহিছে বুঝলি গলে ই লটকা কে তোরে ভাল পেইছে ই গান জনে ভটকা আরে দিন বেরিয়া নেই তোরে নাই কহি দেবা ফটকা রাজা অনকে পুহি পুহি আমার তিথি পড়ে ঝাত খরা মাসে তিথি পড়ে ঝা রাজা ঘরে বিপদ পড়িছে বদলা পড়িছে মুরুদা কালা মুঝে মুর্দা আল্লাহ মালা বো মারলা কাহেলা ছিটকি গলা রে বুঝছে লাগি কোন ভাই ভাই এটা মুর্দা লাগ মার লাগে তার গুড়র ছিরেন তা আড়ে হইছিলা পকাই দে লাগে ছাট হয়ে গলা যেতে সকলি নথিলা না গোড়াড়ু লাত মারলা বলছে এটা দেখিয়া কেনতা হেই পড়িছে জানবো কে তোর ছুয়া বুদা কেনতা মাইজি পিলা গুলগুলা হইছে হ্যাঁ ছুয়া বুদা পাইলু ডলে পলে হি গলু কেনকে রোজা পলে হি গলু কেনকে আর তোর তোর মাহেজি নেই রহে না রে ঘয়তা নুরবা কালকে দাদা দেখ নয়া শাড়িটা আনছিলা বিহা হইছিলা মহান দুঃখর কথা এটা মাসে নে হেবার কেনতা করমা রানী গুটে গুলগুলা হইছি বাবু কেনতা করমা बोटा करमा হেটা কে লিয়া ভুজা করু কি ধান চুল কলু কে যে বটা করবো কি এটা জমিন বাড়ি যে মজা আর দেবার খালি খালি কমাবো কা দাদা মুই নেতি গলে দাদা রোজার কনিয়া এসা আমি তো টেট মেরিয়া লুকে দেবল ঝগড়া হেলা দেলে চলে করবে ডরু છે বুঝি তার মাহেজি ছাই চমকি সকালু হলদি মাখি বদল দস্তর বদর মাখি তার দর পন গলা ফাটিরে কাঁথি হেবা চাকি চিনি কে দাদা মোর জীবন তার ভিতর কে শুনি গলা দাদা কলবার খালি কেনতা করে আসি করে মনে শোনা বলি দাদা নেলে মুই পর ছাই জিতি মোরা লোক গলা মুর্দাল মতে সকলি নউথিলা না যার চিনি কে এ মানে দাদা চাল না আর ছনে গলে পূর্বে মাছিরে লোক কহে রে ছি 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 ই গানে দেখি অছে বড়ে খাল সে খালে ধপেই দে মারি অছে বড়ে না রোজা ঘরে বিপদ পড়িছে বদলা পড়িছে মুরুদা मोर जीवन नुथिला ना दादा हे मुर्दाल देती दुई लात बनी काय करबू बिचड़ी गला दादा
কাহলা সে মুর্দার মধ্যে যে গদে ছিল তবু উঠি উঠি পড়ালাম ডিউটি পলাইলে মুর্দার যে মশান যে নেই দেখি মশান খান বলে আমি বলে বলো না দাদা আমার ঘর কে আর কায় করব জুহার প্রভু মুর্দা